สวัสดีค่ะ ช่องแม่โจ้แชนแนลเด้อค่ะ ก็ขออภัยในความเสียงแหบเนาะค่ะเนาะ แม่ยังเป็นหวัดบ่ทันได้เซาปานใดเนาะค่ะเนาะ ขอโทษขออภัยเด้อพี่น้อง มื้อนี้แม่ก็พามาชมบรรยากาศในสวนเนาะค่ะเนาะ มาฟังเสียงน้ำพุน้ำตกเด้อพี่น้อง มาเบิ่งธรรมชาติเนาะค่ะเนาะ ชมเพลินๆ นำแม่เด้อค่ะเด้อ ไฮไลท์ของเฮาอยู่น้ำตกน้ำพุนี่เด้อพี่น้องค่ะ สวยงามเนาะค่ะเนาะ เป็นสวนสาธารณะ เป็นสวนสุขภาพเด้อค่ะเด้อ มีที่วิ่ง วิ่งจ็อกกิ้ง วิ่งออกกำลังกายได้เนาะค่ะเนาะ มีสนามเด็กเล่น มีอิหยังแบบให้อาหารปลา สามารถเอาสาดเอาเสื่อมาปูเล่น เอาเปลมาแขวนนอนได้จั่งซี้เนาะค่ะเนาะ เป็นแบบบรรยากาศสวนสาธารณะเนาะค่ะเนาะ แบบแคมปิ้งจั่งซี้เนาะค่ะเนาะ ปูสาดนอนได้ มีเปลมีหยังจั่งซี้เนาะค่ะเนาะ ชมบรรยากาศรอบสา สามารถให้อาหารปลาได้จั่งซี้เนาะค่ะเนาะพี่น้อง เป็นสวนอยู่ใจกลางเมืองเนาะค่ะเนาะ แต่ว่าเป็นธรรมชาติดีมากเนาะค่ะ ฝั่งนู้นก็เป็นหอนาฬิกา มีน้องยีราฟพร้อมเด้อพี่น้อง น้องยีราฟยิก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 ไปมานั่น แดดร้อนค่ะพี่น้องค่ะ ชลบุรีร้อนมากเลย ช่วงเย็นๆ ค่ำๆ คนก็มาจ็อกกิ้งกันเนาะค่ะเนาะ ขนาด 6 โมงเนี่ยยังไม่หายร้อนเลย แดดยังร้อนเปรี้ยงๆ เนาะค่ะเนาะ ฟังเสียงน้ำ เสียงธรรมชาติด้วยค่ะพี่น้องเด้อ ผ่อนคลายรีแลกซ์เนาะค่ะเนาะ บรรยากาศรอบๆ สวนดีมากค่ะ เคค่ะพี่น้องค่ะ คลิปนี้แม่ก็สิฝากไว้ส่ำนี้ล่ะเนาะค่ะ เดี๋ยวจะยาวไปเนาะพี่น้องเนาะ ก็ฝากไว้แค่นี้ล่ะเนาะค่ะพี่น้อง ขอบคุณหลายๆ เด้อค่ะ ที่ให้กำลังแรงใจแม่โจ้ทุกคอมเมนต์ทุกสติกเกอร์เด้อค่ะพี่น้อง ที่บ่ถิ่มบ่ปากันเนาะค่ะเนาะ รอเจอกันคลิปหน้าเนาะค่ะเนาะ ขอบคุณหลายๆ จ้าพี่น้อง ให้พี่น้องเฮงๆ รวยๆ หมานๆ เด้อค่ะ ร่ำรวยสู่ผู้สู่คนเด้อพี่น้องค่ะ เฮงๆ รวยๆ จ้า สวัสดีค่ะ ขอบคุณมากค่ะ